九日登望仙台，停劉明府陽。作者崔氏，漢文皇帝有高台，此日登臨始釋開。三晉雲山皆北向，二陵風雨自東來。關門靈韻隨靈色，和尚仙翁去不骸。且欲群神評德載，多然共醉菊花白。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。